আলহামদুলিল্লাহ, আঁই কিছুক্ষণ আগে ইয়ান বিভিন্ন প্রায় 15 মিডিয়ার মইধ্যে ইয়ান লাইভ দি এবং ছাড়া যাইবো। বিষয় অইলদে আলী হাসান ওসামা ন, এরকম আঁরা যত জুলুস মিলাদুন্নবী বছর বছর আইবো, তারা এইভাবে হতা হঅনত থাইবো। এ ওয়াহাবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, আহলে হাদিস, হজাই, গজাই, যত জাহান্নামি দল আছে এরি, তারা হতাগুন হঅনত আজীবন থাইবো। কিন্তু আঁরা তই চাইদ্দে এই আলী হাসান ওসামা শুধু একজনরে চ্যালেঞ্জ ন গরি, গোডা ইতারা জগতত যা আছে হুজুর, ইউটিউবত বক্তৃতা, মানে মিলাদুন্নবী জুলুসরে বেদাত হইয়ে, ইতারা সহ, ওয়াহাবি অল সহ, আহলে হাদিস সহ, বেগ্গুন দলা বাঁধি লইয়েরে জমিয়তুল ফালাত হন তারিখ বইবো, এগ্গুন ন, বেগ্গুন একসাথে বেগ্গুন বইবো। আর আঁরা সুন্নি অল একেবারে যারা আছে, আঁরাও বেগ্গুন বইস্যুম। এবং প্রশাসনিকভাবে বইয়ন ফরিবো। ইয়াল্লাই এহন আঁরা আর এনে বই ন ফারি। আর তার ফোয়াছায় আঁরে যে কল দের, মোবাইলত আঁরে হত্যার হুমকি দের, আঁই বেগ্গুন নম্বর উদ্দো, ওই রেকর্ড উদ্দো রাখি দি। তো আঁর এহন জান মালের নিরাপদ, আঁর যদি হনো কিছু ক্ষতি অয়, এহন দায়ভার ইতাত্তু অওয়া ফরিবো। এক অইলদে বিষয়। দ্বিতীয় বিষয় অইলদে ওই তে একজন লই বইস্তাম নোয়ার। ইতারার কওমি অঙ্গনত যত মিলাদুন্নবীরে বেদাত হইয়ে মৌলভী যেদুয়াই, এবং বেগ্গুনত্তে, এবং আহলে হাদিসে যত মৌলভী বেদাত হইয়ে, এবং বেগ্গুন, আঁরা সুন্নি অল অবশ্য, তারা অবশ্য বছর বছর আইলে বেদাত বেদাত হইয়ে নাচ কেউ ছুড়াছুড়ি ন গরে। এক্কেবারে বই জমিয়তালাত বই প্রশাসনিকভাবে, এবং আঁরা ইয়ানরে সমাধান গইত্তাম। ডাইরেক্ট প্রশাসন লইয়েরে, ডিবি পুলিশ লই, সাদা পোশাকি পোশাক লই, বেগ্গুনরে লইয়েরে, ইতারা দর্শক হিসেবে তাই থাইবো, সামনে সামনে টেবিল অইবো, ইতারা 200 মৌলভী বইলে আঁরা 200 মৌলভী, এক একজনে এক একখান, এক একখান প্রশ্ন, এক একজন উত্তর দিবো। বাংলাদেশত এই মিলাদুন্নবী হক আর না হক দুনুয়ার পরিচয় এদিন আলহামদুলিল্লাহ অই যাইবো গই, ইনশাআল্লাহ। কিন্তু ইতে একজন, দুইজন, আটজন দিয়ে রইতো না, এক্কেবারে যা আছে, আঁরা মোবাইলত যা যেদুয়ো বেদাত হই ফতুয়া দিয়ে ওয়াহাবি অলত্তুন, তারার তরফত্তুন, মৌলভী বেগ্গুনত্তে কুয়ারে তাত্তে জোগাড় গরন ফরিবো, আঁরারগুন আঁরা জোগাড় গরিবো। ইতেত্তে মৌলভী যা মোবাইলত হইয়ে বেগ্গুন চাইছে, হশত আছে, বেগ্গুন তার জোগান, তাত্তে তো জোগান গরনর দায়িত্ব, আর আঁরারগুন আঁরা, আলহামদুলিল্লাহ, ইয়া তো মোবাইলত প্রায় আলাউদ্দিন জেহাদি, মুফতি গিয়াসউদ্দিন তাহেরি, আমাদের নূরে বাংলা হইতে, ওমর ফারুক নঈমী হইতে, এই আমাদের আব্দুল আজিজ আনোয়ারী সহ আমাদের হুজুরগুলো এখন সবাই চ্যালেঞ্জের জন্য প্রস্তুত। আমরা একসঙ্গে 200-400 আলেম, আমরা সুন্নিরা বসবো, এরাও 200-400 আলেম যারা বেদাতি বলে আমাদেরকে, মিলাদুন্নবী বেদাত, ওরস বেদাত, আমরাও ফতোয়া যা কোরআন হাদিসের মানে আমরাও দেখাইবো, তারাও দেখাইবো। সেদিন যে জিততে পারে তার কামিয়াবি হবে এটা, আলহামদুলিল্লাহ। বিশেষ করে ওই মিডিয়া, এখন নয়া নয়া মিডিয়া হদুয়া মানে ভাইরাল অইবার লাই, মানে ওসামা ইয়ান হই আসলে ন হয়, ইতারা ফুটেজ বাড়াইবার লাই, ওই টিয়া কামাইবার লাই, ইউটিউবের ভাইয়েরা হদুয়া মস্কারি শুরু করি। তো তাদেরকে বলতেছি, তোমরা লড়ালড়ি করিও না, যার প্রয়োজন সে আগে সব হুজুরকে আমাদেরকে তালিকা দেওয়া হোক। বাংলাদেশে আমরা সোশ্যাল মিডিয়ায় যাদেরকে মিলাদুন্নবী বেদাত বলতে দেখেছি, ইতে সহ, আহলে হাদিস সহ, বেগ্গুন একসাথে বইবো, একসাথে একদিনে সমাধান অই যাইবো। তারপরত্তুন মিলাদুন্নবী গরা বললে আজীবন চলিবো, আর যদি গরা না পারে, তারার কথা হক তাইলে তইলে ইয়ান বাধ্য থাইবো, ঠিক না? আলহামদুলিল্লাহ, আল্লাহ আমাদের প্রত্যেককে কবুল করুক, আমার ভাইয়েরকেও কবুল করুক, আমিন। আসসালামু আলাইকুম।